శివుడికి చాలా పేర్లు ఉన్నాయి. వాటిలో కొన్ని ప్రసిద్ధమైన పేర్లు ఇలా ఉన్నాయి: శివ, శంకర, మహేశ, భోలేనాథ్, వీరభద్ర, విశ్వేశ్వర్, నీలకంఠ, పశుపతి, రుద్ర, అక్షర, ఆశుతోష, దక్షిణామూర్తి, నటేశుడు, కాలభైరవుడు మరియు సోమసుందరుడు. శివుడు త్రిమూర్తులలో ఒకడు. అతను సృష్టి, స్థితి మరియు లయకు కారణం. శివుడి పేర్లు వాటి అర్థాలు: శివ, శివ అనగా శుభం, మంగళం అని అర్థం. శంకర, శంకర అంటే మంగళకరమైన, సంక్షేమకరమైన అని అర్థం. మహేశ, మహేశ అంటే గొప్ప దేవుడు అని అర్థం. భోలేనాథ్, భోలేనాథ్ అంటే అమాయకత్వం కలిగిన దేవుడు అని అర్థం. వీరభద్ర, వీరభద్ర అంటే ధీరుడు, సాహసవంతుడు అని అర్థం. విశ్వేశ్వర్, విశ్వేశ్వర్ అంటే విశ్వానికి ప్రభువు అని అర్థం. నీలకంఠ, నీలకంఠ అంటే నీలమైన గొంతు కలిగిన వాడు అని అర్థం. శివుడు గొంతులో విషాన్ని దాచుకున్నాడు కాబట్టి ఈ పేరు వచ్చింది. పశుపతి, పశుపతి అంటే పశువుల ప్రభువు అని అర్థం. రుద్ర, రుద్ర అంటే భయంకరమైన, ప్రచండమైన అని అర్థం. అక్షర, అక్షర అంటే నశించని వాడు అని అర్థం. ఆశుతోష, ఆశుతోష అంటే త్వరగా సంతోషించేవాడు అని అర్థం. దక్షిణామూర్తి, దక్షిణామూర్తి అంటే జ్ఞానానికి ప్రతీక అని అర్థం. నటేశుడు, నటేశుడు అంటే నృత్యానికి ప్రభువు అని అర్థం. కాలభైరవుడు, కాలభైరవుడు అంటే కాలానికి అధిపతి అని అర్థం. సోమసుందరుడు, సోమసుందరుడు అంటే అందమైన వాడు అని అర్థం. మరిన్ని వివరాల కోసం నా ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థాంక్యూ.